요즘 도로에서 기아 EV3 정말 자주 보이지 않나요? 워낙 가성비가 좋다는 소문이 퍼지다 보니 지금이라도 대리점에 가볼까 고민하는 분들이 정말 많습니다. 실제로 EV3 국내 누적 판매량은 15,593대를 기록하며 소형 SUV 시장의 절대 강자인 셀토스나 코나를 가볍게 따돌렸습니다. 테슬라 모델 Y 같은 수입 전기차를 제외하면 국산 전기차 중에서는 압도적인 1위 자리를 굳건히 지키고 있죠. 소비자들이 이토록 EV3에 열광하는 이유는 소형 차급을 뛰어넘는 미친 스펙 때문입니다. 전기차 전용 플랫폼 eGMP를 기반으로 제작돼서 실내 공간이 셀토스보다 훨씬 넓고 쾌적합니다. 여기에 롱레인지 모델 기준 81.4kW 시 대용량 배터리를 탑재해 한 번 충전으로 최대 501km까지 시원하게 달릴 수 있죠. 1열 풀 릴렉션 시트와 수입차 부럽지 않은 최첨단 AI 어시스턴트 기능까지 들어갔는데 가격은 또 역대급입니다. EV3 스탠다드 시작가는 세제 혜택 적용 시 3,995만원 선이지만 국고 및 지자체 보조금을 더하면 실구매가가 3천만원 초중반까지 뚝 떨어집니다. 반면 요즘 신형 셀토스 하이브리드는 상위 트림의 옵션을 채우면 4천만원 선에 육박하죠. 취득세와 매년 내는 유류비 부담까지 계산해보면 실질적인 유지비 차이가 사실상 사라지기 때문에 EV3로 몰리는 건 당연한 수순입니다. 보조금 받으면 셀토스 하이브리드 값인데 대리점 가서 당장 계약해야겠다라고 생각하셨나요? 만약 개인 자산 관리에 민감하거나 사업체를 운영하시는 분이라면 계약서 도장 찍기 전에 이 금융의 덫을 반드시 피하셔야 합니다. 내 명의로 할부 계약을 진행하는 순간 수천만 원의 차량 대금 전체가 고스란히 내 금융부채로 등록됩니다. 신용 점수는 물론이고 향후 주택 자금이나 사업 자금이 필요할 때 DSR 대출 한도가 수천만 원씩 잘려나가는 타격을 입게 됩니다. 게다가 전기차는 일반 내연기관보다 차량 가액이 높아 초기 자차 보험료가 훨씬 비싸고 배터리 감가상각으로 인한 중고차값 폭락 리스크도 일반 구매자가 고스란히 떠안아야 합니다. 그래서 진짜 실속을 따지는 똑똑한 사장님들과 직장인들은 대리점 방문이 아닌 장기 임대로 발빠르게 움직이고 있습니다. 장기 임대는 단순 렌탈 서비스라 내 명의의 부채로 단 1원도 잡히지 않습니다. DSR 대출 한도가 100% 깨끗하게 보호되죠. 내 재산으로 잡히지 않으니 건보료나 자산 노출 부담도 전혀 없습니다. 월 납입금 안에 초기 취득세, 비싼 전기차 보험료, 자동차세까지 싹 녹아있어 초기 목돈 0원으로 운행이 가능하고 만기 시 중고차 값이 폭락해도 그냥 반납하면 끝입니다. 대기업 임대사들이 면세가로 선점해둔 특판 선발주 물량을 이용하시면 며칠 만에 즉시 출고도 가능하며 사업자분들은 전액 비용 처리로 합법적인 세금 절세 혜택까지 누릴 수 있습니다. 차가 아무리 잘 지어졌어도 내 명의 구매 리스크까지 사라지는 건 아닙니다. 도장 찍기 전 내 자산과 대출 한도를 지키는 장기 임대 특판 견적을 반드시 먼저 비교해보세요. 지금 고정 댓글 링크를 클릭하시면 전국 25개 렌트사의 실시간 조건과 내 지역 보조금을 100% 반영한 EV3 맞춤형 최적의 견적서를 100% 무료로 단 30초 만에 간편하게 신청하실 수 있습니다. 신청을 남겨주시면 담당 전문가가 실시간 즉시 출고 재고와 가장 유리한 조건의 견적을 신속하게 확인해서 직접 전달해드립니다. 초기 등록세와 취득세 부담은 제로, 보험료와 소모품 교체비, 정기점검 비용까지 월 렌탈료 하나에 싹 녹여서 내 예산에 딱 맞는 가장 합리적인 조건을 찾아드립니다. 게다가 이번 특판 이벤트 기간에 견적을 신청하시고 신차를 인도받으시는 모든 분들께는 주유 및 충전 상품권과 함께 고급 썬팅, 블랙박스, 유리막 코팅, 코일 매트가 포함된 알찬 신차 출고 패키지를 전부 무상으로 챙겨드립니다. 문제는 물량입니다. 대기업 임대사들이 면세가로 미리 선점해둔 이번 주 즉시 출고 재고는 딱 30대 한정입니다. 계약 후 평균 10일 이내에 곧바로 받아볼 수 있는 황금 물량이라 상담 신청 순서대로 빠르게 선착순 마감되고 있습니다. 이번 달 한정 수량이 모두 소진되면 대리점과 똑같이 수개월을 기다려야 하니까요. 더 늦기 전에 지금 바로 고정 댓글 링크를 확인하고 신청해보세요. 감사합니다.